నమస్తే, నా పేరు కిషోర్ బాబు. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఫ్రెండ్స్, ఈరోజు మనకు ఆన్లైన్లో లభించే ఒక 2 ప్రోడక్ట్స్ గురించి ఈ వీడియోలో చూద్దాం. మనకు ఆన్లైన్లో లభించే మంచి క్వాలిటీ కలిగిన ప్రోడక్ట్స్, తర్వాత ప్రజెంట్ ఇప్పుడు ఆన్లైన్ మార్కెట్లో ఒక 2 ప్రోడక్ట్స్ గురించి ఈ వీడియోలో చూద్దాం. మంచి నాణ్యతతో పాటు మంచి డిస్కౌంట్ ఆఫర్స్ లభించే 2 ప్రోడక్ట్స్ని ఈ వీడియోలో చూద్దాం. ఫ్రెండ్స్, ఇప్పటి వరకు మన ఈ ఛానల్ సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి, లైక్ చేయండి. మరిన్ని లేటెస్ట్ మనకి ఆన్లైన్లో లభించే ప్రోడక్ట్స్, మంచి డిస్కౌంట్ ఆఫర్ కలిగిన ప్రోడక్ట్స్ తెలుసుకోవడానికి తప్పనిసరిగా మన ఛానల్ని సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి, లైక్ చేయడం మర్చిపోకండి. మరిన్ని లేటెస్ట్ ప్రోడక్ట్స్, మంచి క్వాలిటీతో కలిగిన ప్రోడక్ట్స్ మనం తీసుకురావడం జరుగుతుంది. సో ఏంటంటే తప్పనిసరిగా మీరు లైక్ చేసి సబ్స్క్రైబ్ చేసి సపోర్ట్ చేసినట్లయితే మరిన్ని లేటెస్ట్ ప్రోడక్ట్స్ నేను తీసుకురావడానికి, డిస్కౌంట్ ఆఫర్స్తో కలిగి మంచి క్వాలిటీతో కలిగిన ప్రోడక్ట్స్ తీసుకురావడానికి అవకాశం ఉంటుంది. అదేవిధంగా నేను చెప్పిన ప్రోడక్ట్స్ మీరు వీడియో కింద లింక్ నుంచి క్లిక్ చేసి పర్చేజ్ చేసినట్లయితే మీకు డిస్కౌంట్ ఆఫర్ కూడా లభించడం జరుగుతుంది. ఫ్రెండ్స్, మనకి రైనీ సీజన్ స్టార్ట్ అయిపోయి ఆల్రెడీ ఒక 10 days అవుతుంది. సో రైన్ కోట్స్ గురించి చాలా ట్రై చేస్తున్నాము. సో రైన్ కోట్స్ తీసుకోవాలని చాలామంది అడుగుతున్నారు. సో కొన్ని రైన్ కోట్స్ మీకు చూపిస్తున్నాను ఫ్రెండ్స్. సో ఇందులో మీకు నచ్చిన రైన్ కోట్స్ని తీసుకొని కింద ఉన్న వీడియో లింక్ నుంచి మీరు పర్చేజ్ చేసినట్లయితే మీకు డిస్కౌంట్ ఆఫర్ అనేది లభిస్తుంది. సో నేను కొన్ని మార్కెట్స్ తర్వాత కొన్ని చోట్ల ట్రై చేసినట్లయితే అన్నీ 1000 అబవ్ నుంచి ఉన్నాయి, కానీ అంత క్వాలిటీ కూడా తక్కువ ఉన్న పరిస్థితి ఉంది. సో మన ఆన్లైన్ మార్కెట్లో కొంచెం తక్కువ లభించే అవకాశం ఉంది. సో అన్ని సైట్స్ నేను వెతికి ఈ ప్రొడక్ట్స్ని తీసుకురావడం జరిగింది ఫ్రెండ్స్. సో ఒకవేళ మీకు నచ్చినట్లయితే ఈ రైన్ కోట్స్ మీరు ట్రై చేస్తారని అనుకుంటున్నాను. ఫ్రెండ్స్, పైన మీరు డిస్ప్లేలో చూస్తున్న కలర్స్ అన్నీ ఉన్నాయి. ఒకసారి మీరు చూసినట్లయితే మీకు ఐడియా వస్తుంది. ఒకసారి చెక్ చేయండి ఫ్రెండ్స్. మంచి బ్లూటూత్ ఎయిర్బడ్స్ ఇప్పుడు మార్కెట్లో మంచి డిస్కౌంట్ ఆఫర్తో మనకి లభిస్తున్నాయి. ఆ బ్లూటూత్ ఎయిర్బడ్స్ గురించి ఇప్పుడు మాట్లాడుకుందాం. నేమ్ వచ్చి బోట్ ఎయిర్బడ్స్. ఫ్రెండ్స్, ఇది IWP టెక్నాలజీతో మంచి ఇంప్రెసివ్ ఆడియో అవుట్పుట్ ఇస్తుంది. సో మనకి మంచి విషయం ఏంటంటే అప్ టు 18 hours టోటల్ ప్లేబ్యాక్ మనకి యూజ్ అవుతుంది. నెక్స్ట్, ఇది మనకి వాటర్ రెసిస్టెన్స్తో కూడుకుని ఉంది. ఎందుకంటే మనకి స్వెట్ కానీ లేదా వాటర్లో పడినా కూడా మనకి ఇది వాటర్ రెసిస్టెన్స్ని ఇస్తుంది. ఫ్రెండ్స్, ఇప్పుడు దీని ఎక్స్ప్లోరర్ వీడియో చూసి ఈ బ్లూటూత్ బడ్స్ గురించి ఇంకా వివరంగా తెలుసుకుందాం. High performance audio experience on the go. The true wireless earbuds offer stereo calling feature for clear and crisp communication. It delivers up to 3.5 hours of continuous playback on a single charge and another 14 hours of backup from the included 500 mAh carry-cum-charge case. Airdopes 441 has been ergonomically and aesthetically designed for a comfortable fit. The secure fit earbuds remain intact and comfortably in place even when on the go. It is IPX6 rated for resistance against water and sweat. The TWS Airdopes 441 come equipped with 6mm drivers for immersive sound. It is equipped with Insta Wake and Pair technology that powers on the earbuds and puts them into connection mode as soon as you open the lid of the carry case. It comes with Bluetooth connectivity for wireless streaming. The earbuds come with capacitive touch controls with access to instant voice assistant by a single touch. Airdopes 441 is available in 5 color variants: Active Black, Bumblebee Yellow, Raging Red, Spirit Lime, and Sporty Blue. Inside the box, you will get both Airdopes 441, charging case, 2 pairs of ear caps, charging cable, and user manual. This product comes with standard brand warranty. You can pay online using debit or credit card and net banking. 10 days replacement policy for damaged or defective product. For further information, visit the product
detailed. చెప్పిన ప్రొడక్ట్స్ మీరు వీడియో కింద లింక్ నుంచి క్లిక్ చేసి పర్చేజ్ చేసినట్లయితే మీకు డిస్కౌంట్ ఆఫర్ కూడా లభించడం జరుగుతుంది. ఫ్రెండ్స్, ఇప్పటివరకు చూసిన ఈ ప్రొడక్ట్స్ మీకు నచ్చినట్లయితే తప్పనిసరిగా లైక్ చేయండి, షేర్ చేయండి, మీ ఫ్రెండ్స్కి తెలియజేయండి. అదేవిధంగా మరిన్ని ప్రొడక్ట్స్ అప్డేట్స్ తెలుసుకోవడానికి తప్పనిసరిగా సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి. మీకు నోటిఫికేషన్గా రావడానికి కింద బెల్ ఐకాన్ ప్రెస్ చేయడం మర్చిపోకండి. ఈ ప్రొడక్ట్స్ మీద ఇంకేమైనా మీకు డౌట్స్ ఉంటే తప్పనిసరిగా కింద కామెంట్ పెట్టండి, నేను రిప్లై ఇస్తాను. ఇంకొక మంచి ప్రొడక్ట్స్తో ఇంకొక వీడియోలో మళ్ళీ కలుసుకుందాం. అందరికీ నమస్కారం.